สวัสดีครับ ตอนเช้าวันอาทิตย์นะครับผม กับ สวัสดีครับ คือเจ้าชื่อหยัง คือบ่บอกชื่อ ผมชื่อวิทย์ครับผม เออ ชื่อวิทย์ เอ้ย ครับผม เช้าๆ ก็มื้อนี้วันอาทิตย์ครับผม เป็นวันหยุดของครอบครัวอีกแล้ว มื้อนี้ก็มานั่งเล่นนะครับผม ซ่อมรถซ่อมลา ชิว ไปชิว คือเสื้อตัวเก่านี่ เห็นไหมครับพี่น้อง น้ำบ่อาบ เห็นไหม ผมบอกแล้ว ไอ้ลูกมันบ่อาบน้ำ ผมบอก แกอาบน้ำยัง แล้วค่ะ บ่อาบน้ำแล้วบ่ แม่นบ่เนาะ เออ ตื่นเช้ามาครับผมนี่นะ ใบชาล่ะ ใบชาเล่นเกม ป๊าด ใบชาเล่นเกม ครับ ซักเสื้อผ้าแล้วเล่นเกมต่อ อ๋อ เล่นเกม จ้า เป็นตัวบ่ค่อยออกมานะครับ ใบชา นะครับผม เช้าวันอาทิตย์ วันสุขสันต์ วันครอบครัวนะครับ ทุกๆ ท่านนะครับผม แต่เราก็คือออกขายของเหมือนเดิม แม่นเหมือนเดิม เดี๋ยวออกขายของแล้ว มื้อนี้ก็พากันมานั่งคุยนั่งเล่นกัน ทำความสะอาดรถลานะครับผม ซ่อมแหน่หม่องไหนมันพังนะครับผม ซ่อมไม่พัง เอ้ย ซ่อมดีให้ขี่ได้แล้วเนาะ รถเฮาก็ขี่รถเก่าไป คันใหม่ก็ให้ลูกขี่นะครับ อันนี้ก็พังสองคันแล้ว แม่นบ่ บ่ทันได้จบ บ่ทันได้จบอยู่ นะครับผม เดี๋ยวปีหน้าเริ่มย่าตีเลยล่ะครับผม หยุดแค่สองคันนี่เด้อ หยุดแค่สองคัน ที่สามไม่มีแล้วครับ ไม่มีแล้ว ผม จักรยาน อ๋อ จักรยานแล้ว ชื่อครับอะไรนี่ เมื่อวานนี่ไปขายของนะครับผม ชื่อคนไปผู้เดียวนะครับผม พี่เชี่ยบ่ไปครับ มื้อนี้ไปนำกันนะครับผม เพิ่นเครียดนะครับ เมื่อวานเพิ่นจ่ม เพิ่นบ่ปาก เพิ่นจ่ม นะครับ เพิ่นบ่ปาก ผม ว่าพี่เชี่ยบ่ไปนำนะครับผม มื้อนี้ไปนำกันล่ะ วันอาทิตย์นะครับผม ไปหมดทุกคนเลย สนุกสนานกัน เดี๋ยวสิไปถ่ายบรรยากาศตลาดเนาะ จ้า ให้พี่ให้น้องมาเบิ่งพร้อม ผู้ถ่ายรูปกะ ไอ้ผู้ถ่ายไอ้คลิปกะ ตอนนี้กะพี่หญิงนะครับ เป็นผู้ถ่ายให้นะครับ เพราะว่าใบชา เทิงถ่ายเทิงไห้บ่ เอ้ย ตื่นเช้ามานี่สีเขียวไป ฮะ สีเขียวไป สีเขียว เออ สีแล้วบ่ บ่แล้ว อ่ะ สีเป็นหยัง เป็นหยัง หอยเอาไปประจำ อันนี้เป็นสีทอง บ่แม่นทอง เอ้ย นะครับพี่น้อง เอ้ย อะไรนะ ทองเหม็น โอ้ย ชื่อพักชีนะครับผม โดนสิเว้าแม่นบ่ เออ ผมน้องคนกันครับ ปกติบ่ค่อยปากนะครับ จ้ะ นี่ครับ ที่ผมถ่ายคลิปเบิ่งตัวเดียว ผมจะบ่ค่อยปากหรอกนะครับ คือพี่เชี่ยเป็นคนบอกเก่ง ตื่นเช้ามาก็พากันนั่งเฮ็ดคลิปสนุกสนานให้พี่น้องมาเบิ่งนะพี่น้องเด้อ จังใดก็อย่าถิ่มอย่าปากันครับผม ปาจังใดบ่ได้หัวไหม เอ้ย แม่นมอไซค์ เอ้ย นะครับผม แล้วก็เฮาก็อยู่นำกันไปเรื่อยนะครับพี่น้อง มีหยังก็ปรึกษาหารือกันได้นะครับพี่น้อง ครอบครัวไอ้วิทย์ พี่หญิงครอบครัวสายฮานะครับ ตื่นเช้าขึ้นมาก็จะประมาณนี้นะครับผม สนุกสนานนะครับผม เห็นว่าหัวเราะอย่างนี้หนี้เยอะนะครับ ว้าย หลายแฮงครับพี่น้อง นะครับผม เอาไว้ทีหลังนะพี่น้องนี่เนาะ แต่เฮาเอาความสนุกสนานมาพูดคุยมาเล่นนำกันก่อนมื้อนี้นะครับผม อ่ะ เช้าวันอาทิตย์วันครอบครัววันสุขสันต์นะครับพี่น้อง จงมีความสุขในวันอาทิตย์นะครับผม จงสบายดีอยู่ดีมีแฮงนะครับผม เดี๋ยววันจันทร์จะไปเที่ยวหาแนวมาฝาก รักษาสุขภาพนำช่วงนี้เนาะ ครับผม พี่น้องเอฟซีทุกท่านรักษาสุขภาพนำแน่นะครับผม ช่วงมื้อซุมื้อนี้นี่ไข้หวัดใหญ่ระบาด แม่นครับผม ทั้งหวัดใหญ่หวัดน้อยหวัดกลางเด้อนะครับผม ทุกแนวนะครับ หวัดทุกแนวนะครับผม แล้วบ่จบจักเทื่อ จบจักเทื่อ อ่ะ พี่เชียร์นะครับผม เชียร์ เชียร์ สาวศรีสะเกษนะครับผม ฝาก จ้ะ เพิ่นนำแน่นะครับ ชิวนะครับ บ่ต้องฝากครับ บ่มีหยังนะครับผม ชิวน่ะถอนอย่างเดียว ฮะ ชิว ถอนอย่างเดียว ถอน บ่ฝาก ฮะ บ่ฝากเด้อ บ่ฝาก มีแต่ถอน มีแต่ถอน ครับผม สวัสดีครับ เฮฮาครอบครัวไอวิทย์พี่หญิง สำหรับวันนี้ สวัสดีครับ สวัสดีครับ